Yo, hi crazy guys. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ క్రేజీ గై వ్లాగ్స్. సో బేసికల్లీ నేను మా ఊరు వచ్చాను అనమాట. సో ఇక్కడ మేము కొంచెం ఒక చిన్న ఏరియాలో ఫార్మింగ్ లాగా ట్రై చేసాము. సో ఐ జస్ట్ వన్ షో ఆల్ దీస్ థింగ్స్ టు యూ. సో ఒకసారి లోపలికి వెళ్ళి ఇది కనిపిస్తుంది. సో ఇక్కడ కనబడుతుంది కదా, ఇదే ఆ ఫార్మ్ ఏరియా మొత్తం. వెళ్ళి లోపలికి వెళ్ళి ఏ టైప్ ఆఫ్ వెజీ ప్లాంట్స్ అంతా ఉన్నాయి. సో వాటన్నిటిని చూద్దాం. అండ్ మోర్ ఓవర్ ఇవైతే కంప్లీట్లీ ఆర్గానికే. సో ఇక లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. కమ్ ఆన్. సో ఫైనల్లీ వీఆర్ ఇన్ ఫార్మ్. సో వెరీ ఫస్ట్ మాకు ఇట్లా లోపలికి రాగానే సొరకాయ చెట్లు కనిపించాయి. చిట్టి చిట్టి సొరకాయలు ఉన్నాయి దీనికి. అండ్ బీరకాయలు కూడా ఉన్నాయి. ఐ థింక్ ఈ రెండు కంబైన్ అయి ఉన్నట్లున్నాయి, సొరకాయ బీరకాయ. బేసికలీ నాకైతే ఈ ట్రీస్ ఈ చెట్ల గురించి అంతగా తెలీదు. అండ్ టమాటా ఒకటి, అండ్ ఇంకొక టమాటా ఉంది. ఇంతకుముందు ఇవి కాయలు కాస్తుండే, బట్ కానీ అవి పెరికేసినట్టున్నారు. అద్దా ఇక్కడ ఉంది గ్రీన్ టమాటా. దాని తర్వాత బంతిపూలు ఉన్నాయి. బంతిపూలు అయితే ఇవైతే చాలా పెద్దవి, మోస్ట్లీ వెరీ బిగ్ బంతిపూలు. ఇవే స్పెషల్ అట్రాక్షన్ బేసిక్గా చెప్పాలంటే. ఈ ఫామ్కి బంతిపూలే సూపర్ ఉంటాయి. నాకైతే పిచ్చ నచ్చాయి అసలు. అండ్ అగైన్ ఇక్కడ కొన్ని టమాటా ఉన్నాయి. ఇవైతే బుడ్డి టమాటా. ఇందాక మనం ప్రీవియస్గా చూసినవైతే పెద్ద పెద్దగా ఉండే, బట్ ఇవైతే చాలా చిన్న టమాటా. అండ్ ఇక్కడ టమాటాతో పాటు పచ్చిమిరపకాయ ఉన్నాయి. బేసికలీ పచ్చిమిరపకాయ మొత్తం సపరేట్గా అక్కడ ఒకటి ఉన్నాయి, ఒక లైన్ మొత్తం వేసి ఉండే. అవి తర్వాత చూపిస్తా. ఇవి వచ్చి లాక్టస్ క్యాబేజ్. యాక్చువల్లీ ఇవన్నీ ఫ్లిప్కార్ట్లో సీడ్స్ ఆర్డర్ పెట్టి అవి ట్రై చేసాము, బట్ కానీ వాటిలో 3 మాత్రమే వచ్చాయి. 1 2 3. ఇంకా కోవిలే, చూడాలి ఇవి ఎట్లా ఉంటుందో. అండ్ పుదీనా, బిర్యానీ స్పెషల్. పచ్చడి కూడా బాగానే ఉంటుంది. పాలకూర కాదు, ఇది వచ్చి రాడిష్, ముల్లంగి. పెరికి చూస్తా ఒక 2 minutes. మళ్ళీ ఇక్కడ వచ్చి ఇదైతే బీన్స్. యూ ఆల్ నో కదా. సో బీన్స్ ప్లాంట్ ఇదైతే చాలా భారీగా ఉందన్నమాట. అండ్ బీన్స్తో పాటు ఇక్కడ కాకరకాయ కూడా ఉంది. సో కాకరకాయలు అయితే కనిపించట్లా, ఇది చిన్న చెట్టు లాగే ఉంది. సో మేబీ మనం నెక్స్ట్ టైం వచ్చేటప్పటికి ఇక్కడ కాకరకాయలు కూడా కాస్తాయి అనుకుంటా, ఐ థింక్ సో. అండ్ తర్వాత అయితే ఇవైతే క్యారెట్. సేమ్ ఇవి కూడా మనం ఆన్లైన్లో ఆర్డర్ పెట్టుకొని తెప్పించుకున్నట్టువే. పర్లే, మంచిగా గ్రోత్ వచ్చింది. బేసికల్లీ ఇప్పుడు మేము ఏదైతే ఏరియా ఉందో ఇదైతే ఇంతకుముందు పొలాలు అనమాట. సో అందుకని ఈజీగా ఏ చెట్లు వేసినా అట్లాగే వచ్చేస్తాయి. అండ్ ఇది వచ్చి కార్న్, మొక్కజొన్న. స్వీట్ కార్న్ నార్మల్ అనేది తెలీదు, బట్ కానీ వేసాము. ఒక 2 వచ్చాయి. అంటే ఇవన్నీ ఎట్లా అంటే ఆన్లైన్లో ఒక 5 to 10 పెట్టామంటే వాటిలో ఒక 4 6 అలాగే వచ్చాయి అనమాట. మిగతావి ఏమి రాలే, కొన్ని చనిపోవడం జరిగాయి. ఇవైతే 2 బతికాయి. సరే చూడాలి ఇవి మళ్ళీ ఎప్పటికీ కాయలు వస్తాయో ఏమో చూడాలి ఒకసారి. అండ్ కొత్తిమీర, ధనియా అదంతా అక్కడ ఉంది. అండ్ ఇదైతే కంప్లీట్ బెండకాయ అనమాట, లేడీస్ ఫింగర్. చూడండి కొంచెం చిన్న వచ్చిన్నాయి. ఇక్కడ పెద్ద వచ్చింటే చూపించుండేవాడిని. అవన్నీ ఇప్పుడే ఆల్రెడీ సగం చించేస్తున్నారు. ఇవైతే ఇప్పుడే స్టార్ట్ అయ్యి ఉన్నాయి కొన్ని. సో ఈ లేన్ మొత్తం బెండకాయలే ఉన్నాయి కంప్లీట్గా. ఇదంతా బెండకాయ. సో బెండకాయల తర్వాత మనకు పక్కనే ఆవాల చెట్లు ఉన్నాయన్నమాట. సో ఇవి ఆవాలు.
ఇంకా రాలే. ఇవి ఎండితే అప్పుడు దీని లోపల రౌండ్ రౌండ్ బ్లాక్ కలర్ బాల్స్ వస్తాయి. ఆవాలు అందరికి తెలిసిందే కదా. సో ఇవి ఆవాల చెట్లు. అండ్ యాజ్ యూజువల్ మనం ఇందాక ప్రీవియస్గా చెప్పుకున్నట్లే పచ్చిమిరపకాయలు సపరేట్ ఒక లేన్ ఉందన్నాను కదా. ఇదైతే కంప్లీట్ పచ్చిమిరపకాయలు, అన్ని పచ్చిమిరపకాయ చెట్లు ఏవైతే కంప్లీట్గా. సో బేసికల్లీ మనం ఎక్కడికి వెళ్ళని అవసరం లేదనమాట. మన వెజ్జీస్ అంతా మన దగ్గర దొరుకుతాయి. అపార్ట్ ఆఫ్ కొన్ని ఇప్పుడు కొన్ని దొరకవు కదా. అన్నిటినీ పండించాలన్నా మనం కష్టం ఇక్కడ ఇంత చిన్న ప్లేస్లో. సో అలా ఏదైతే మనకి ఇప్పుడు అవైలబుల్ లేదో అవన్నీ ఉంటాయి. లేదంటే కొన్ని మన దగ్గరే పండించుకున్నట్టు చేసేసుకుందాం అనుకుంటే ఫాస్ట్గా అయిపోతాయి ఇక్కడే అన్నీ. సో ఇదంతా పచ్చిమిరపకాయలే. పచ్చిమిరపకాయలు ఎక్కువ ఉండే బేసికల్లీ డిమాండ్ అనమాట ఇప్పుడు పచ్చిమిరపకాయలు. అండి ఇక్కడ చూడండి, ఇది వచ్చి వంకాయ చెట్లు. ఇవైతే చాలా పెద్దది అయిపోయింది. నేను లాస్ట్ టైం వచ్చినప్పుడు ఇవన్నీ బుడ్డబుడ్డవి అనమాట. సారీ, ఇదైతే బుడ్డబుడ్డదే. వంకాయలు ఇప్పుడే స్టార్ట్ అవుతా ఉన్నాయి. వంకాయలు కూడా మనం సపరేట్గా వేరే దగ్గర వేసి ఉండే, అవి చూపెడతా ఒకసారి. సో ఇవి వచ్చి వంకాయలు అనమాట. ఈ లైన్ మొత్తం ఇంకా కాయలు కాసే అంత పెద్దవి అవ్వలే ఐ థింక్. ఇదంతా వంకాయలు. అండ్ మీకు ముల్లంగి చూపెడతా అన్నాం కదా, ఇదండి రాడిష్. ఇవి వచ్చి రాడిష్ కనబడుతుంది ఐ థింక్. యా, రాడిష్ వచ్చేసే ఐ థింక్. ఇంకా పెరికేయడమే ఇవంతా. ఇదంతా కూడా వంకాయలే, బట్ ఇంకా కాయలు పెద్దవాళ్ళే ఐ థింక్. కోసేసినట్టున్నాము. అక్కడక్కడ ఉన్నాయి కొంచెం పెద్ద పెద్ద కాయలు. రిమైనింగ్ అంతా చిన్న చిన్న కాయలే ఉన్నాయి. ఇప్పుడు చూడండి, ఇక్కడ ఉంది ఒక కాయ. సో అక్కడక్కడ పెద్ద కాయలు ఉన్నాయి, రిమైనింగ్ అంతా చిన్నగా ఉన్నాయి. సో బేసికల్లీ వంకాయ ఇటు సైడ్ అన్నీ ఆల్మోస్ట్ అంతా కోసేస్తున్నాం కానీ, బట్ అక్కడ ఉన్నవన్నీ ఫ్రెష్ అనమాట. ఇంకా కాయలు కాసే అంత పెద్దవి అవ్వలే. అండ్ ఇక్కడ కూడా వంకాయలే. అగైన్ సొరకాయ చెట్టు ఇది, సొరకాయ. అండ్ తర్వాత మనకి ఇక్కడ రాడిష్ ఉన్నాయి, ముల్లంగి. ఒకసారి చూడండి. సో ఐ థింక్ ఇవన్నీ అయిపోయినట్టున్నాయి. ఇంకా పెరికేయచ్చు ఇవి. ఒకసారి పెరికేసి మనం thumbnailగా యూజ్ చేసుకుందాం మంచిగా ఒక ఫోటోని. సో అన్నీ బయటకు వచ్చేసాయి ఆల్మోస్ట్. ఇంత ఏర్లలో నుంచి బయటకు వచ్చేసాయి. సో రాడిష్ కూడా కంప్లీటెడ్. ఇదైతే కంప్లీట్ గోంగూర. చిట్టిదే కానీ ఇంకా పెద్దది అవ్వడానికి చాలా టైం పడుతుంది ఐ థింక్. ఈ జోన్ మొత్తం గోంగూర ఉంది, అందులో ఒక టమాటా. అండ్ ఇది చూసారా, బార్డర్ చుట్టూ మళ్ళీ వంకాయ ఉన్నాయి. కానీ ఈ వంకాయ కొంచెం పెద్దవి. కాయలు కూడా కాసున్నాయి ఆల్రెడీ. ఒక రౌండ్ వంకాయ టమాటా లాగా ఉంది బేసిక్గా చూడడానికి, రౌండ్గా. టమాటా కాదు కదా, కాదు వంకాయ. సో ఈ చుట్టూ వంకాయ. ఇక్కడ నుంచి చూపెడతా ఓవర్వ్యూగా. కంప్లీట్ వంకాయ, గోంగూర, పచ్చిమిరపకాయ, రాడిష్, వంకాయ, అగైన్ ఆవాలు. అటు సైడ్ ఉన్నాయి బెండకాయ, సొరకాయ, చిక్కుడుకాయ, టమాటా, బంతిపూలు, బీరకాయ, కాకరకాయ. సో అంతే, ఓవరాల్గా మా ఫామ్ గురించి ఇంతే ఉన్నాయి. సో మనం నెక్స్ట్ టైం వచ్చేటప్పుడు ఇంకేమన్నా మర్చిపోయా అన్నట్లు, నేను బీట్రూట్ కూడా ఆన్లైన్లో ఆర్డర్ పెట్టున్నా. సో ఆ బీట్రూట్ చూపెడతా ఒకసారి. అవి కూడా అంతగా ఏం రాలే. లైక్ అవి కూడా ఒక చెప్పే కదా, మనం అవుట్ ఆఫ్ 10 పెడితే వాటి 5 అట్లా వచ్చినట్లు ఉంటాయి అన్నమాట. సో ఇది వచ్చి బీట్రూట్. ఇది కూడా ఆల్రెడీ ఒకటైతే కనిపెడుతుంది మనకు. బీట్రూట్ పైకి కనబడుతుందా మీకు? ఐ థింక్ క్లారిటీ మట్టి కలిసిపోయిందేమో బీట్రూట్. అండ్ అలాగే ఇక్కడ ఒక మునగాకు చెట్టు ఉండే, అది కంప్లీట్ ఎండిపోయింది. దాంట్లో ఒక జాంకాయ. అక్కడైతే ఒక పెద్ద సొరకాయ ఉందన్నమాట, సొరకాయ చెట్టుకి. సో అది కూడా ఇప్పుడు మనం పెరుక్కోబోతున్నాం.
దిస్ ఈస్ వెరైటీ ఆఫ్ చెట్టు హై. ఈ చెట్టు మనందరికీ గ్రీన్ కలర్లో ప్రత్యక్షం అవుతూ ఉంటుంది రోడ్ల పైన అంతా. ఒక్కొక్క ఊర్లో దీన్ని ఒక్కొక్క చిత్రంగా పిలుస్తారు. మా ఊర్లో అయితే దీన్ని కోడి జుట్టు హక్కు అంటారు అనమాట. ఎందుకంటే కోడికి తలపైన ఇట్లా ఉంటుంది కదా, సో అది ఈ షేప్లోనే ఉంటుందని కోడి జుట్టు హక్కు అంటారు. బట్ మీ ఊర్లో ఏమంటారో ఒకసారి కింద కామెంట్లో వేసుకోండి. వెరైటీగా ఉంది. ఆ రెడ్డిష్ బ్రౌన్ కలర్లో లీవ్స్ అంతా. అండ్ ఈ సన్ రైజ్ ఈ సన్ డైరెక్ట్గా అట్లా పడుతున్నప్పుడు అది ఒక షైనింగ్ అయ్యేది. క్రేజీ. ప్లాంట్స్ అంటేనే క్రేజీ బేసిక్గా. సో ఇక్కడ చూడడానికి ఇదైతే కంప్లీట్ షో చెట్టు లాగా కనబడుతుంది, కానీ ఇదైతే సోంపు చెట్టు అంట. ఇది కూడా అంతా ఆన్లైన్ ప్రభావం. ఇదైతే ఇంకా అవి రాలేదు సీడ్స్. Bakit hindi siya? Hello. Hello. So guys, this is all about the video. We'll back to another blasting video. So until then, bye for now and see you on next video. Don't forget to subscribe our channel Crazy Guy Vlogs and పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేశారంటే నా న్యూ వీడియో నోటిఫికేషన్స్ మీ ముందుకు వచ్చేస్తాయి. బై బాయ్.